హలో ఫ్రెండ్స్, వెల్కమ్ టు చింటూస్ ఛానల్. ఈరోజు మన రెసిపీ మునక్కాడ చికెన్. అండ్ దీనికోసం అయితే నేను హాఫ్ కేజీ చికెన్ తీసుకొని వాష్ చేసుకొని ఒక బౌల్లో పెట్టేసుకున్నాను. అండ్ నెక్స్ట్ మసాలా కోసం అనేసి 3 ఆనియన్స్ తీసుకొని పెద్ద పెద్ద క్యూబ్స్గా కట్ చేసి పేస్ట్ రెడీ చేసుకుంటున్నాను. అండ్ ఇన్ కేస్ మీకు పేస్ట్ వేయడం అయితే ఇష్టం లేదు అనుకుంటే చిన్న చిన్న పీసెస్గా కట్ చేసుకొని ఆయిల్లో కూడా ఫ్రై చేసుకోవచ్చు. అండ్ కావాల్సిన ఇంగ్రీడియంట్స్ అన్నీ ఒక దగ్గర పెట్టుకొని ఫస్ట్ దానికి చికెన్ మ్యాగ్నేట్ చేసుకుంటున్నాను. దాంట్లో సరిపడినంత పసుపు, ఉప్పు, కారం, కొత్తిమీర, కరివేపాకు వేసుకొని అండ్ దాంట్లో ధనియాల పొడి ఒక 1 టేబుల్ స్పూన్, హాఫ్ టేబుల్ స్పూన్ చెక్క లవంగాయ పౌడర్, హాఫ్ టేబుల్ స్పూన్ సోంపు పౌడర్ అయితే యాడ్ చేసుకుంటున్నాను. అండ్ దాంతోపాటు 1 టేబుల్ స్పూన్ గరం మసాలా అండ్ 1 టేబుల్ స్పూన్ చికెన్ పౌడర్ కూడా యాడ్ చేసుకుంటున్నాను. ఇన్ కేస్ మీకు చికెన్ పౌడర్ ఈ స్టేజ్లో యాడ్ చేయడం ఇష్టం లేదు అనుకుంటే లాస్ట్లో కూడా యాడ్ చేసుకోండి. అండ్ దాంట్లోనే 1 టేబుల్ స్పూన్ జింజర్ గార్లిక్ పేస్ట్ అండ్ 1 బటర్ క్యూబ్ అయితే యాడ్ చేసుకొని మ్యాగ్నేట్ చేసి పక్కన పెట్టుకుంటున్నాను. ఒక హాఫ్ అన్ అవర్ టైం తర్వాత ఒక బౌల్ తీసుకొని హీట్ చేసుకొని ఆయిల్ వేసుకుందాం. ఆయిల్ హీట్ అయిన తర్వాత దాంట్లో మసాలాలు యాడ్ చేసుకుందాం. చెక్క, లవంగాయ పువ్వు, యాలక్కాయలు అండ్ మిరియాలు, సోంపు అయితే నేను యాడ్ చేసుకున్నాను. సో ఇవన్నీ వేసి కొంచెం అలా చిట్పట్లాడుతున్నప్పుడు ఒక 5 పచ్చిమిర్చి కట్ చేసుకుని కూడా యాడ్ చేసుకొని కొంచెం ఫ్రై అయిన తర్వాత మనం ఆల్రెడీ రెడీ చేసి పెట్టుకున్న ఆనియన్ పేస్ట్ వేసుకొని కొంచెం అలా ఫ్రై అవ్వనివ్వాలి. తిప్పుకుంటూ ఫ్రై చేసుకోండి, అడుగంటనివ్వకుండా. అండ్ ఆయిల్ సపరేట్ అవుతుంది అంటే ఫ్రై అయినట్టు ఫ్రెండ్స్. సో ఇప్పుడు ఈ స్టేజ్లో ఒక 2 టేబుల్ స్పూన్ జింజర్ గార్లిక్ పేస్ట్ యాడ్ చేసుకుందాం. ఆల్రెడీ 1 టేబుల్ స్పూన్ వచ్చేసరికి చికెన్లో యాడ్ చేసాం కదా, ఇక్కడ 2 టేబుల్ స్పూన్ సరిపోతుంది. అండ్ ఇది కొంచెం ఫ్రై అవుతున్న స్టేజ్లో దీంట్లోనే మునక్కాడలు ఉన్నాయి కదా కట్ చేసుకుని, అవి కూడా వేసుకొని దాంతోపాటు కొంచెం కరివేపాకు వేసుకొని అలా ఆయిల్లో ఫ్రై అవనిద్దాం. అప్పుడేంటంటే మునక్కాడ టేస్ట్ కాకుండా కొంచెం మసాలా టేస్ట్ వస్తుంది ఇలా ఫ్రై చేసుకుంటే. సో కొంచెం ఇది ఫ్రై అయ్యి ఆయిల్ సపరేట్ అవుతున్న స్టేజ్లో మనం ఆల్రెడీ రెడీ చేసి మ్యాగ్నేట్ చేసుకున్న చికెన్ కూడా వేసి ఒక్కసారి అది మొత్తం ఒక్కసారి తిప్పేసుకుందాము. తిప్పేసుకొని మూత పెట్టేసి కొంచెం అలా ఉడకనివ్వాలి. అది కుక్ అవుతుందని మనకు ఎలా తెలుస్తుంది అంటే చూసారు కదా, ఒక్కసారి మూత తీసి చూద్దాము. ఆయిల్ వాటర్ రిలీజ్ అవుతుంది. చికెన్లో ఇలా వాటర్ రిలీజ్ అవుతున్నప్పుడు ఆ వాటర్ అంతా కూడా మళ్ళీ మగ్గిపోయి చికెన్ కొంచెం ఫ్రై అయ్యేంత వరకు వాటర్ని యాడ్ చేయొద్దు. సో చూసారు కదా, ఇప్పుడు అంతా దగ్గర పడిపోయింది, ఆయిల్ కూడా రిలీజ్ అవుతుంది కదా. సో ఈ స్టేజ్లో కొంచెం వాటర్ని యాడ్ చేసుకుందాం. చికెన్ ఉడకడానికి మనం గ్రేవీ చేసుకుంటున్నాం కాబట్టి వాటర్ యాడ్ చేసుకుంటున్నాం. సో దాంట్లోనే కొత్తిమీర కూడా కట్ చేసుకుంది వేసేసి అది ఉడకనిచ్చుకోవాలి. ఇంకా ఇప్పుడు హై ఫ్లేమ్లో పెట్టేసి నేనైతే ఒక 25 మినిట్స్ కుక్ చేస్తున్నాను. నాకైతే 25 మినిట్స్ సరిపోయింది ఇది కుక్ అవ్వడానికి, ఎందుకంటే ఆల్రెడీ చికెన్ ఫ్రై అయిపోయింది కాబట్టి. సో మూత పెట్టేసి కుక్ చేసుకుందాం ఫ్రెండ్స్. చూస్తున్నారా, 25 మినిట్స్ తర్వాత చికెన్ అయితే రెడీ అయిపోయింది. నేనైతే ఇప్పుడు మళ్ళీ సపరేట్గా ఏమీ చికెన్ పౌడర్ యాడ్ చేయట్లేదు, ఎందుకంటే నేను ముందే సరిపడినంత యాడ్ చేసేసుకున్నాను కాబట్టి. సో మునక్కాడ కూడా బాగా ఉడికిపోయింది. సో మీరు కూడా ట్రై చేసి ఎలా ఉందో చెప్పండి ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్. ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు మై ఛానల్.